이거 무엇일 것 같으세요? 똑하고 부러지는 이것은 진짜 쉽게 만들었는데 담백하고 바삭하고 고소하고 건강한 과자예요. 초간단한 레시피 알려드릴게요. 몸에 좋은 콩으로 만든 연두부 과자입니다. 연두부 하나 준비해서 물 좀 버리고 종이 오일 위에 올려주고 키친타올로 물기 제거 좀 해주고 얇게 펴주세요. 소금 조금과 후춧가루 조금 뿌려주고 전자레인지로 조심히 가지고 갑니다. 두부량에 따라서 시간이 좀 다른데요. 제 건 250g에 10분 돌려주고 또 10분 돌려주고 추가로 5분 돌려주고 빼줬어요. 조심히 종이 호일에서 떼어줍니다. 잘라보니 아주 바삭해요. 그냥 먹어도 짭조름하니 맛있는데 알룰로스나 꿀에 찍어 먹으면 더 맛있어요. 아이들 간식으로도 좋고 단백질 식품이라서 몸에 좋아 더 좋은 연두부 과자였습니다.